오디션 탈락이 일상이 되어버린 만년 연기지망생 미아. 오디션을 보러 가면 전부 다 자기보다 예쁘고 연기를 잘하는 애들 뿐이라고. 체념 섞인 녹두리를 읊조리며 지내온 나날이 벌써 6년째다. 더는 버틸 힘이 없다. 이제 그만 끝내고 다른 길을 알아봐야 할 것 같다. 가난한 재즈 피아니스트 세바스찬. 레스토랑 연주 알바로 근근히 버티고 있다. 크리스마스 시즌. 분위기 망치지 말고 리스트에 있는 곡만 치라는 레스토랑 사장과의 약속을 어기고 재즈 넘버를 연주하다가 그 잘난 알바마저도 잘리고 만다. 엄마조차도 쫄딱 망한 놈이라 닭다리지만 망한 게 아니라 준비 중이다. 언젠가는 내 이름을 건 재즈클럽에서 원대로 재즈를 연주할 거다. 남루하고 고단한 두 청춘 운명처럼 만나 사랑에 빠진다. 바람 부는 벌판에 서 있어도 외롭지 않다. 하나 꿈을 쫓는 청춘은 동과 서, 고와 금을 막론하고 배가 고픈 법. 사랑 하나로 버티기에 현실은 너무 버겁다. 배가 고파도 꿈을 쫓는 세바스찬을 사랑하는 미아. 배가 고파서 꿈을 내려놓는 세바스찬. 포기는 아니고 유보라 해야겠지만 꿈의 유보와 함께 사랑도 보류된다. 인생이 그렇다. 꿈이 사랑을 불러왔고 불려온 사랑이 꿈을 흔들고 사랑을 불러온 꿈이 이제 사랑을 보러 간다. 그런 거지. 꿈처럼 사람을 빛나게 하는 것도, 꿈처럼 사람을 어둡게 하는 것도 없는 법이지. 사랑은 멀어졌지만 미아의 꿈마저 유보되기를 원치 않는 세바스찬의 강권에 못 이겨 마지막 오디션에 임하는 미아. 인간은 연약하고 상처 입기 쉽지만 꿈을 향해 나아가리. 연기인 듯 독백인 듯 무심하고 덤덤하게 삶을 말한다. 인생을 노래한다. 마침내 미아는 스타덤에 오르고 세바스찬 역시 꿈을 이룬다. 자기의 이름을 딴 재즈클럽 셉스의 주인이 된다. 청춘의 꿈은 이루어지고 이루어지지 않은 사랑은 다시 꿈이 되지만 그 꿈은 미망이다. 이루어질 수 없는 꿈이다. 이룰 수 없는 꿈이 이루어지는 것. 세상에 없는 것. 미아와 세바스찬의, 그리고 당신과 나의.